আসসালামু আলাইকুম everyone, welcome back to my channel. সব কিতা কররা, ভালা আছইন নি? আমি তো আছি আলহামদুলিল্লাহ। আজকে নতুন একটা ব্লগ শুরু করছি, আর আজকের ব্লগ অইবো আমার বাংলাদেশর লাস্ট ব্লগ। আজকে এই তো কালকে যাইমুগি, কালকে আমার ফ্লাইট। আজকে আমি আবার টাউনো যাইরাম। আমি একটা জিনিস দেখছি, আমি লন্ডন থাকি যে সময় যাই, অনেক সময় আছে আমি 3-4 মাস আগ থাকি লেদার ভরা শুরু করি, কিন্তু ফাইনাল এক সপ্তাহ আগেও যদি ভরিলাই, তারপরেও আগর দিনও লাগে আমার একটা জিনিস কিনা লাগে, আগর দিনও লাগে বারে যাওয়া লাগে, যেমন শেষ অয় না। গাড়িত উঠার আগ পর্যন্ত লেদারো কিছু না কিছু হারানিউ লাগে, অলা অবস্থা। আর বাংলাদেশ থাকি যাইবার সময় আমি আগর দিন লেদার ভরি, আগর দিন বিকালে বা রাইত লেদার ভরি। এর আগ থাকি আমি লেদার ভরি না, কেনে না এর আগ থাকি যদি আমি লেদার ভরি, তো আমার হার্টে বাড়িয়ানি উঠি যায়, লাগে আমি যাইমুগি, যাইমুগি। তো আমি দেখছি যতই আগ থাকি লেদার ভরি না কেনে, কিন্তু যাইবার আগ মুহূর্ত পর্যন্ত লেদারো ভরা লাগে, যাইতেই কউক্কা আর আইতে কউক্কা। এখন আমি যাইরাম কিছু পাউন্ড ভাঙ্গাইতাম, তো সাইড শুট করলাম কই। আমার মৌলভীবাজারর ভিউয়ার্স যেরা আছইন, সোনার বাংলাদেশ, সোনার মৌলভীবাজার শহর দেখবা, এর লাগি একটু বেশি করি রেকর্ড করলাম। আর আমি যাইরাম কেনে, আমি আমার নিজর আতে শপিং করলে আমার যেমন, শপিং না করলে আমার তৃপ্তি মিলে না, লাগে নিজে গেলে দেখলে ওটা আনলাম নে বা হটা আনলাম নে বা দেখিয়া আনলাম নে, এর লাগি আমার নিজে নিজে গিয়া শপিং করতে আমি ভালা পাই। আমার আন্ডা মানুষ আছইন, আলহামদুলিল্লাহ, আমার ভাইয়াইন আছইন, তারপরে আমি নিজে গিয়া দেখিয়া আনলে আমার গেছে ভালা লাগে। তো টাউনো আইছি, আর আজকে কিছু মিষ্টি উষ্টিও নিমু, এর লাগি কই যে টাউনো যাইগি। টাউনো আওয়ার পরে ওধারে সবজির ওধারে আইছি আর কি। এখন কিছু সবজি নিমু, আর টাউনো আইলে সব জাতর সবজি পাওয়া যায়। আমরা পশ্চিম বাজার গেলে সব জাতর, যেমন ফ্রেশ ফ্রেশ সবজি অকল পাওয়া যায়। আর আমরা যেটা সবজি, আমি বিশেষ করি বেশি করি সবজি আনি, এরপরে শুটকিও আনি কিছু, আর সবজি বেশি করি আনি আর কি। তে দেখতে থাকউক্কা, আশা করি সবর গেছে ভালা লাগবো। ইখানো শপো গেছলাম, চার পাতা আনতাম, আর এই যে আচার দেখতা পাররা, ইটা আমি নতুন দেখছি। নতুন দেখিয়া যেমন ইটা আমর চটা আর কি, দেখিয়া আমার গেছে একটা লোভ লাগলো। তো চিন্তা করলাম, দেখউক্কা, আমি আইছি আর ওটা আমার চকুত লাগলো, দেখলাম, ভালা লাগলো। তে কতটি আমি ওটা লইছি। আর এই যে বেটর খই, আমার বইনে কইছিল বেটর খই খাইতো, কইতে কিছু বেটর খই তাইর লাগি নেই গিয়া, এই আর কি। তো দেখতে থাকউক্কা, আশা করি সবর গেছে ভালা লাগবো। আজকেই আমার বাংলাদেশর লাস্ট শপিংর বা লাস্ট মাছ বাজার কউক্কা, সবজির বাজার কউক্কা। কেউ কেউ বিরক্ত অইতা পারইন, কইতা পারইন, খালি মনে অয় আমি বাজারো যাই। আসলে আমি টাউনো গেলে এক চক্কর হবায়দি দিয়া আই, আর আমি সব দিন তো কইলাম নামি না, গাড়িত থাকিয়া থাকিয়া একদিন রেকর্ড করি, আখতা একদিন বারই। তো দেখতে থাকউক্কা। সোনার বাংলাদেশ থইয়া যাইমুগি, চিন্তা করলেও নানি। আর এই কথাটা মনো অইলেও, আমার তো আগে আগে কিতা করতাম, আমরা সামার হলিডে যাইতাম, 6 সপ্তাহ, 7 সপ্তাহ লাগি যাইতাম। আইবার সময় এক সপ্তাহ আগ থাকি আমার যে হার্টো বাড়িয়ানি উঠতো আর কি, আর এক সপ্তাহ আগ থাকি আমার অশান্তি, হায় রে, দেশ ছাড়িয়া যাইমুগি। আমারে কেউ পাগল কইতা পারইন, আমি আসলে দেশ পাগল মানুষ। আমি এদেশো আছি আর কি, বাট আমার মন পড়িয়া থাকে বাংলাদেশো। আর এখন তো আমার half family London, half family বাংলাদেশো। এদেশো আইলে আগর চেয়ে একটু কষ্ট কম লাগে আর কি। অনো আইলেও তো দেখি আমার হাফ ফ্যামিলি, তো লাগে যেন অনো আমার বাংলাদেশ আছে, একটু ভালা লাগে। তার মানে নায় আমি যে পুরাপুরি ভুলি গেছি। এ দেখউক্কা বড়ই, কিছু বড়ইও লইছি নিমু। আর আমি তো এখন গাড়িত বওয়াত আছি, আমি নামছি না। আর আমার ভাইয়ে শপিং করের আর কি। অনোর মাঝে এত সুন্দর সুন্দর ভেজিটেবল অকল, দেখউক্কা, দেখলেই জানে কয় সারা বাজার লইয়া যাইগি। কালকে যাইতামগি, আজকে কিন্তু আমার হার্টে বাড়িয়ার, এখনো আমার জানে কাঁপতে কাঁপতে লাগে। আমি নিজেও জানি না, আমি আমারে যত চাই যেন আমি ইয়ে করতাম যে না, আমি তো এখন বছরো একবার দুইবার আইরাম, বা নেক্সট ইয়ার ইনশাআল্লাহ বাঁচিয়া থাকলে আবার আইমু। আমার লাগি আলহামদুলিল্লাহ বাংলাদেশ এখন বেশি দূর লাগে না, লাগে সিলেট আর মৌলভীবাজার অলাখান লাগে। তো তারপরেও আমার জানে কান্দে যে দেশটা ফালাইয়া আইতাম। আমি জানি না কিতার লাগি, আমি আমারে স্ট্রং করতাম চাই, বাট আমি পারি না এই বিষয়ে বা এই বাবতে, যেমন আমি আমার মনরে, মাইন্ডরে আমি বুঝাইতাম আমি পারি না। এখনো স্টিল আমার জানে কাঁপেরও, আর আমার কষ্ট লাগে যে কাইলকু যাইমুগি, কাইলকু যাইমুগি। তারপরেও কই গেছি, আর আইবার আগে আমি সবতা ভুলি যাইগি, কিতা আনতাম, কিতা না, আমার এই যাওয়ার একটা পেরেশানিয়ে আমি যেমন ভুলি যাইগি। তারপরেও কই কিছু কিছু যা মনো আছে নেইগি। আর আমি তো তা নায় যে আমি 4 বছরে 5 বছরে আইরাম, আমি এভরি ইয়ারও আইরাম, আমার লাগি অখন ইতা কুনু ইয়েও নাই। আর সব জিনিসও লন্ডনো সব জিনিস পাওয়া যায়, তারপরেও বাংলাদেশর থাকি গেছি কই খালি আইতাম কেনে, যাওয়ার সময় তো লেদার ভরা থাকে, আর আওয়ার সময় সব লেদার খালি থাকে। আর এই বছর আমারও যা কাপড় সাপড় নিছলাম তো সব থইয়া আইছি, কই ইনশাআল্লাহ নেক্সট ইয়ার তো আবার যাইমু, তো বইয়া নিয়া কিতা করতাম। তো পুরা সবটি লেদার খালি, তো কই কিছু তো ভরিয়া নিতাম। ইকানো আইছলাম ওবায়দি সবজির ওবায়দিতে আমার ভাইয়ে মাছ লইতো আর কি, তো আমি ওবায়দি কই একটু শ্যুট করি, হে আমারে একটু শ্যুট করি আনিয়া দিছে। কই বাংলাদেশর মাছর লাস্ট বাজার, দেখউক্কা কত তেলাপিয়া অকল। তারপরে ইতা আইছে গিয়া হুগা মাছ, বাক্কা বড় বড় অখন হুগা মাছ মিলে। আর এবার ইলিশ মাছ বেশি বড় বড় দেখছি না, ছোট ছোট ইলিশ মাছ থাকে। আর এই যে ফাবিয়া মাছগুলো নিয়া খাইছি, মজাও আছে, এত সুন্দর লাগের নানি দেখতে, মজা আছে, আমরা নিয়া খাইছি। আলহামদুলিল্লাহ, সব জাতর মাছ, সব জাতর সবজি খাইছি, আলহামদুলিল্লাহ। যেমন তা নায় যে গেছি, ওটা খাইছি না, ওটা খাইছি না, আর কতটা খাইবা আসলে, এতটা খাওয়া যায় না, যা দেখিয়াও মন ভরি যায়। আর আমি তো কেউ কেউ আছে না, পাঁচটা সাতটা তরকারি দি খাইতো পারে, আসলে আমরা ইলা খাইতে পারি না, দুইটার বেশি তিনটা অইলেও খাওয়া যায় না। তারপরেও তারা পাঁচটা ছয়টা ইয়ে করছইন, জাস্ট দেখিয়াই মন ভরে আর কি। এখন বাড়িত যাইমুগি, হেবায় বাড়ির মাঝে মেহমান অকলও আইরা, কালকে যাইতামগি, আর রাইত পইলে যাইতামগি, একটা রেস্টও তো করতাম নানি। তো আমরার শপিং অবশ্যই শেষ অই গেছে, যেটা যেটা লইতাম শেষ অই গেছে, এখন বাড়ির উদ্দেশ্যে রওনা দিলাইমু। ওখানো আইছলাম একটু ইয়ে লইতাম, জাম্বুরা লওয়ার লাগি আর কি। তো জাম্বুরা আমার আম্মায় বালা পাইন, তো কই আমি নিয়া দিলাই আজকে, আরো আমি 2 দিন নিছলাম, তাইন খাইছইন। তো ওখান থাকি জাম্বুরা, এখন জাম্বুরা দেখছি বাংলাদেশো সিজন মনে হয়, এখন জাম্বুরা মিলে, সুন্দর সুন্দর জাম্বুরা অকল, আর মজাও আছে। আর আমি একদিনও খাইছলাম, আসলে দেখিয়া কইলাম নানি মন ভরি যায়, অতটা খাওয়া যায় না। জিলাখান যেমন দেখিয়া বালা লাগে, লাগবো না জানি কতটা খাইলিবা, বাট এতটা খাওয়া যায় না, একটা মানষে কতটা খাইতে পারবো, দেখলেই মন ভরি যায়। মাততে মাততে আমার ভিডিওর একবারে লাস্ট পর্যায়ে আইছি। এই তো মিষ্টি লইরাম, আমি মিষ্টি লন্ডন আনমু। আমি কুনুদিন লন্ডন মিষ্টি আনছি না। আমার এই ভাই একটা কইছে মিষ্টি খাইতো আর আমার ফুরিয়ে। তো কই দেখি এবছর মিষ্টি নিয়া, মিষ্টি যদি আনতাম পারি তো নেক্সট ভিডিওত কইমু কিলাখান মিষ্টি আনছি। আর এদেশো মিষ্টি মিলে, বাট দেশর মিষ্টির লাখান মজা নাই আর কি। তো এর লাগি আনরাম, বনফুলো গেছি। কত জাতর মিষ্টি দেখউক্কা, দেখলে এমন একটা লোভ লাগে আর কি, বাট খাওয়াত আমি অতটা ইয়ো নায়, আমার মিষ্টি যেমন অতটা বালা পাই না আমি। একদিনও খাইছলাম সাদা একটা মিষ্টি, আর কুনু মিষ্টি আমি খাইছি না যতদিন বাংলাদেশো থাকলাম। কেনে আমি অত মিষ্টি প্রেমিক নায়। আর এটার ভিতর কিলাখান, ও যেন চমচম। চমচমর। এটার ভিতর ওলা আনো। ওই যে কালারটা। ওটা দিলাও তিনটা। ক্রিম জাম না। তো ওটা আরেকটা দিলাও। ওটা, হ্যাঁ। এটা? হ্যাঁ, এখন যতখান হয় দিলাও। ঠিক আছে। কিতা কিতা দিয়া ওয়াশ করেন আপনারা? ওই যে সালফার অ্যাসিড আছে। ও, আমরা তো কত লেমন টেমন দিয়া করি, ইলা হয় না, তার বাদেও করো। পেস্ট, লেমন দেখলাম ভিডিওর মাঝে, ওলা দেখিয়া করি। এটা অ্যাসিড তো। ক্ষার যদি থাকে, উঠি যায়। রূপার ভরি কত এখন? রূপার ভরি ভালো যেটা, এটা কিন্তু 3500 টাকা। আমরা ছোট কালো আছিল 200 টাকা। হয়। আমি যে সময় কাজে ঢুকি, এই সময় 200 টাকা। ওটার লকেট অকল যে চলাচল তো। ওটা। এটা মনে হয় সিটি গোল্ডর। হয়। মুন্সিবাজার। টাউন থাকি আওয়ার পরে রাত্রে আমার ভাই একটারে কইছলাম যে আমার কিছু গোল্ড আমি ওয়াশ করতাম। মানে আমি তো ভুলি গেছি, হে মনো করছে। বাদে এসে কয়, আমরার লোকাল যে বাজার আছে, মুন্সি বাজারো যাইগি, তার পরিচিত দোকান আছে, ওয়াশ করিয়া লইয়া আওয়ার লাগি। এই যে নরমালি যেগুলা কি ছোটো ছোটো, ওতা দেশো নেই, সব গোল্ড তো আর দেশো নেই না, যেগুলা নরমালি ঘরো পরা যায়। তো ওগুন আমি ধোয়াইয়া আনছিলাম, দেখউক্কা কতটা সুন্দর অইছে, পুরা নতুন অইগেছে। যেমন একটু কালো অইগেছিল, আর লাগে শপো গেলে যেলা সুন্দর লাগে, আমার ইকসান ইলান সুন্দর লাগতো না, একটু কালো অইগেছিল গি। এখন ওয়াশ করার পরে কতটা সুন্দর অইছে। আর আরেকটা জিনিস শেয়ার করি, আমি জিকাইছলাম ও ভাইরে যে গোল্ড ওয়াশ করলে গোল্ড কমি যায় নি, কেউ কেউ কইছইন গোল্ড কমি যায়, তো ভাইয়ে কইছইন না না, ইটা সঠিক নায়। তো আজকের ব্লগ আমি ওখানো শেষ করিলাইমু। সব ভালা থাকবা, সুস্থ থাকবা, নেক্সট ব্লগ দেখার আমন্ত্রণ রইল। আল্লাহ হাফিজ সবাইকে। Thanks for watching.